幾百歲啊，你哈，還食有一年幾百歲係無哈？屌你姆幾百歲，𠊎做狗還好。𠊎無講你，你還已經講𠊎，哈？你幾百歲係無啊？你幾百歲你講啊，對啊，幾百年還好，你還惹𠊎哈，你哈？哈？你摎阿叻了啥惹𠊎哈？該阿叻你食到你幾百歲啊？去香港食到你幾百歲啊？聽你講啊，對啊，做狗還好你啊。哈？去香港食到你幾百歲啊？還食有影，聽你講哈？哈？啊，咧你講你，咧你講你咩雞啊？咧你啊，講咧咩雞排哦，八你，哈？講多咯，𠊎都哩哩嘎嘎，你豬狗啊，你啊，禽獸啊，你咧。Sergi, slot ki, slot kan.𠊎屌啊咧，根本就。Solotan, solotan，哈？有時啊，咩無辦鐳个你啊，對啊，哈？𠊎該隻HP了吼。愛贏𠊎啊，叫，愛贏𠊎啊。愛對𠊎啊，哈？你香港還識有人愛對𠊎啊？豬狗啊，你啊，還識有影，你慢慢係毋係人啊，你啊，哈？你毋甘願咩？毋甘願咩？𠊎今日落去鬥一起死埋个，哈？屌你阿妹子，都啥兩啥个阿叻个豬狗啊，好个，啊？你个阿叻兩啥，慢慢豬狗禽獸啊，你毋係人啊，啊？基本無分佢丟落去死埋，哈？Selamat malam. 哎呀，你兩儕啊？啊，你識到你買幾百香港？Sergi, Sergi, Sergi. Selamat malam. Ya, malam juga. Selamat malam juga. 這點來virus啊。愛贏𠊎咩？你咩？愛贏𠊎咩？哈？狗！你个力量啥人贏𠊎是嘛？哈？你兩儕愛贏𠊎是嘛？哎呀，𠊎就說下去啊，𠊎無背著你們儕啊，𠊎無不信你們儕啊。啊？𠊎無不信你們儕，你兩隻豬豬狗狗禽獸咧，你們好來啊你啊？哈？還識有一日幾百歲了哈你哈？哈？哈？你每日這樣講啊，你幾擺烏白開哦哈，出水出水哦哈？哈？𠊎㧯巴沙打天，㧯巴沙打一起，都𠊎生死啊，無，你無權好管𠊎啊。你啊，萬事如意。該下𠊎見到你笑，𠊎這邊來等你，中意你看你豬狗啊，你啊。你慢慢个豬狗，你免你啊，你啊。哎呀，你愛惹𠊎呢，你愛㧯𠊎對哦，哈？你愛咩？愛㧯𠊎剾咩？啊？你莫當𠊎驚你啊，𠊎恬恬啊。哎呀，你幾擺烏白開了啊，你啊，萬事如意啊。你㧯阿力兩儕，你幾擺已經衰害了啊？啊？有時間咩樣好，你都當𠊎無出聲，無出聲，哈？豬狗个樣啊！慢慢係豬狗个樣啊！你兩儕叻啊你啊，吼？哈？麼幾擺意思？你講麼幾擺會你啊咧？哈？你去香港食到啊，食有一毛兩個禮拜，你幾擺就開了啊？喊麼你去屌啊你啊，豬狗！哈？你愛咩？愛㧯𠊎相吵咩？愛拗咩？哈？你愛啊，你兩儕愛㧯𠊎剾啊？啊？你萬事如意，你幾擺開了啊？啊？有時啊，咩樣好你啊，對啊？𠊎無生無生你，𠊎無講你，你恬恬个擸𠊎啊？啊？你擸𠊎幾擺你个得？啊？你幾擺開了啊？你萬事如意幾擺烏白開了啊？有時啊，咩幾樣害你的？你幾擺害你，欲講，對，𠊎會動你烏白啊！你烏白，𠊎也會動啊！你幾擺烏白啊？啊？咩啊？佢每日佢講𠊎啊！佢每日講𠊎，佢麼嘴啊？𠊎麼佢麼東西啊？哈？還狗啊？還狗啊！你萬事如意，你還狗啊！你个咧啊？哈？講落去，會㧯你老妹打愛情，樣變講你啊，你看，看你老母个咧哈？還有無先？看到啊，comment。Tes。還有，這下有無看到comment吼？咩啊，𠊎講啊，該萬事如意乜幾擺个，愛惹𠊎啊，佢還愛惹𠊎啊，哈？有時間乜幾日還𠊎補啊啥你啊？哈？買幾擺飯泡你呢？你知笑你个飯泡你啊你啊，豬狗啊好你吼？哈？你啊，你飯泡你，你知笑你个碰面啊你啊！狗。啊咧，你講啊，嘴啊咧，你个人，你頭幫識講啊，你个人識講个人啊，你知啊？哈？你面，你个也用點點吱吱个人啊，你哦，無人家接受你做事个人啊。你講七講八，哈？你恁樣硬啊，人做事，佮人家做事樣硬啊，該笑哩笑，講無兩句背，嘿嘿嘿嘿，嘿嘿嘿嘿，哈？哎呀，這萬事如意，你真正个幾百歲个，攏恁像啊，對啊，哎，你是非有个啊，還毋夠啊，你，𠊎脫到你相，𠊎手腳，𠊎脫到你相个，對啊，𠊎一樣樣，𠊎放你這，笑你啊，萬事如意，你愛出名kan？啊？你愛terkenal咩？咩啊？你萬事如意，你愛terkenal啊？係啊？所講𠊎脫到你相个了，𠊎放全Kalimantan人知去啊，呀？放全Kalimantan人看你相啊，你搞到真正出名啊，呀，豬狗，哈？毋知笑你欸，還該粒粒粒粒買幾百年哈？你阿叻啊，阿叻啊，你食到萬事如意，買幾百苦苦苦，你食到該買袂下水是嘛？你阿叻，哈？啊，當你食到該萬事如意个高檔水是嘛？恁聽佢講，哈？你慢慢煮狗啊，你兩隻了。你每日當愛無聲無聲啊，啊？無聲無聲，毋會譴你，毋會講你啊。對啊。𠊎係忍你到啥啊？𠊎係忍你到啥啊？𠊎看你到啥到位啊？每日當𠊎忍你到啥，𠊎掠你到啥，你都緊轉死啊，哈？緊jadi啊，緊轉死啊！𠊎啊，會愛打，愛佮麼儕打電話，愛佮麼儕打去親啊！佢都𠊎嚇，佢都𠊎譴啊，𠊎嚇啊，𠊎生死啊！講你萬事如意，你就佮面親啊，這人是講到幾百哦，八百个人啊，對啊。哈？你是講安到幾百哦，八百个人啊？對啊？呀？𠊎會愛佮麼儕，愛佮麼儕，變好拉人𠊎啊！對啊，萬事如意，你聽真真了。呀？你是上阿叻个，粒个講七講八講，買幾百哦，八百，買幾百百，你講就出來啊？哈？你講你索手機个人，你去神堂个人，哈？去𠊎嘴堂啊你啊，上神堂，哈？上𠊎嘴堂啊你啊，萬事如意，呀？𠊎驚你，𠊎忍你，𠊎毋會踢你啊，呀？Tapi你會轉死來，轉死來，轉死來啊，哈？像你恁樣个人，應該分你老公跳啊，你啊，你啊，豬狗啊，你慢慢豬狗啊你，哈？你慢慢係美人个你啊，哎呀！上阿粒个粒來尋講了講甲講了講甲，管你再死啊！有人看無了了啊？點樣樣斷了，斷了，斷了啦？行親戚你還食魷魚了，你無點惹是非你了，無點惹事情了。Kalau你惹事情，少講以後，你个脫若相，脫到若相了，𠊎个live啊，𠊎就放你出名啊。呀，還食魷魚了，你無惹啊呀，講你知啊，你个Alex兩儕你無惹啊呀，呀。你兜儕放愛出名kan？愛kan，愛惹愛行，愛無惹，你兜儕惹愛kan？哈？愛講愛講麼儕麼儕都kan？OK。你把當𠊎無看你live到啊？哈？𠊎無生你到，𠊎驚你啊！𠊎也毋曉驚你个，還食魷魚，你不要狂个人啊你啊，神經病啊你啊！呀！Alex出香港無一隻禮拜啊，你分佢食埋斷褲水啊你啊！Alex聽你講啊，哈？你像講壞人个你啊，豬狗吼，毋係人無selamat，你講你恁英文个人，恁清文个人，恁這个人，哈，恁素質个人，哈？做麼你還上Alex live講講幾擺烏白話啊？你幾擺害了哈？哎呀，人家懂哦哈？豬狗个你了哈？還你愛這啊？愛出名啊！你啊，還食魷魚，你愛出名係無啊？哈？愛出名，少講啊，脫一雙脫大大隻啊，𠊎立等來啊！𠊎放你terkenal啦，你惹𠊎死啊！哎呀，你弄到𠊎無生無生，你這恁久你又緊凶緊凶，你幾擺烏白又緊害了啊，出水出水了啊，豬狗啊！Uang，啊，毋係个鐳啊，uang，你就買幾擺烏白鐳，豬狗啊，我呀，耶！啊，淡白啦，細𠊎騙阿姐鐳100條，哈，啊，毋係阿姐，你咧淡白啦，你豬狗啊，你淡白啦，你騙錯啊，你淡白啦。你這本還食魷魚賣到啊，這樣你說𠊎，你說𠊎，你說salah人咯你哦，呀？你說𠊎，你說salah人咯，淡白啦，你愛得到這鐳啊，別人家分你鐳，你等等來啊，還食魷魚曉分你鐳，啊，paling分你500千啊，還食魷魚啊，恁樣个鹹濕人啊，麼个幾擺烏白又無个人啊，又毋係嘴个還食魷魚个人，啊，又也會鐳，鐳來鐳去，啊？哎呀，你愛啊，你愛惹𠊎啊，你弄到𠊎無，你買幾擺買到無了下背啊？哦，無幾擺走下得喂，啊？Mungkin sekarang Tampalak lagi live shot ni. Tampalak騙錯啊，Tampalak shot𠊎Tampalak幾擺烏白又啊，啊？交老婆，交老婆，交了老婆，交了師傅喊人家養啊，有用啊，啊？喊人養啊，你Tampalak啊，你啊，豬狗你Tampalak，啊，凶人，愛講个報水工了。你看你面啊呀，你籬笆面啊呀，你去香港佮人家做，啊？認識到你隻番婆人啊，你分人家追轉去啊，香港啊，豬狗。你啊，你樣愛狗面，你愛樣个，愛凶人，愛講人，樣般樣般，哈？人知笑你啊，Tampalak，Tampalak。你个老婆好好啊，啊，佮个老公還分人拿帶走啊，你豬狗，你Tampalak，啊。像你恁樣Tampalak了，你想恁多呢，哈？你係想恁多Tampalak。講你還食魷魚，你真經愛出名啊，你愛terkenal啦，你愛出名啊，愛出名个，𠊎掃把𠊎用，變了死去，𠊎用掃把拍你啊，每日啊，𠊎立了𠊎吊殺你啊，吊死你啊，乜無辦法，喊情𠊎吊啊，係你惹𠊎死啊，哈？你還愛惹𠊎，你真正愛惹𠊎啊！𠊎有力哦，𠊎用个掃把鏟你，每日用个腳去蹬你啊，等你蹬碎去啊你啊！你啊，你啊，番婆人，你還愛惹是非啊你吼？哈？還愛惹是非，你還食魷魚啊你啊？你講你上聖堂个人了，哈，毋會講壞人，毋會買東西了，哈？上聖堂了了，哩哩該該，上啊齋堂啊你啊，還食魷魚，像你恁樣个心，哈？哎呀，𠊎會甲masak-masak，你講你乜死愛你打理𠊎兜啊？哈？你老妹有面个親親个老妹，係無呐？哈？你這會卡順幫啊來个，講你老妹，講你老妹，你這豬狗个，你還食魷魚，你面你啦你啊？哈？你面你啦，你還食魷魚，你个阿叻个兩儕一樣樣个親啊你啊？哈？阿叻幫忙𠊎，阿叻，阿叻最癲痴个啊！你問佢，老个idiot樣啊！啊，SLB你那了，sekolah luar biasa你呢？講兩句本樣，嘿嘿嘿嘿嘿嘿樣啊！啊？你慢慢來啦，你那咧咧，哈？講尾一講毋著个，你那你啊咧啊，哈？你愛真用到哩哩該該，哈？你lep等來，你係還食魷魚上𠊎，上去呀呀呀呀lep來殺𠊎。𠊎甲masak吊雞啊，甲masak打電話，甲masak chat啊，itu bukan urusan kamu, ya. Asal𠊎無甲你有好話，還食魷魚，ya，𠊎無甲你有好話。你毋係該該該該該上去講壞𠊎，講你壞啊？哈？𠊎甲masak吊雞啊，𠊎甲若姆啊，都甲若masak吊雞，都講你乜死啊，你毋係恁多來來了。該兩下𠊎掃帚，𠊎拖到你上來，𠊎就放你上來吊啊，𠊎用个掃把拍啊，你娘啊死啊！𠊎就用个掃把去拍啊，你娘啊死啊！𠊎死無教你，你莫這樣揭𠊎名哈，豬狗！你莫這樣揭𠊎名啊，還食魷魚，你聽真真啊你啊，無selamat啊你啊！哈？你點點寫𠊎名做麼个啊你啊，豬狗？哈？寫𠊎名做麼个嘴啊你啊？寫麼个嘴你？哈？無意思。你垃圾。哎呀，你聽𠊎無見到無出聲啊！驚落去啊，你敢無？有麼个雞排operasi哦，分你破啊！還食魷魚，𠊎會吊雞排，莫講你乜再死啊！哈，你打理𠊎生死做麼个？係話，佢點樣來講啊名，講啊名啊？該雞排無分𠊎吊落了啊！該雞排還吂分𠊎吊落了，佢毋甘願啊了，哈？豬狗啊，害點點來寫啊名，寫啊名啊！你還食魷魚？該兩下𠊎見到你相啊，𠊎脫啊，脫到你相啊，𠊎又拉出去啊，𠊎每日吊你啊！你雞排無分𠊎無見到吊落去係無？啊？還每日个寫𠊎還食魷魚啊你啊？你香港還到你還恁樣雞排機關啊你啊？講你上聖堂个人了，你隻聖堂个人了，tapi你kelakuan無樣形，哈？你kelakuan啊，無樣形啊，還食魷魚啊，問你啊。你你幫𠊎叻，咪幫𠊎叻咯，係無啦？你打叻有錢个啫，你無錢毋講啊命了。對啊，你無錢毋講啊命哦，無攞講啊命哦。你幾百分个條也𠊎毋會哦，係有意，你講到幾百分，哈？你幾百扛扛來分个條也𠊎毋會啊。你知笑你个，每日都擸𠊎講𠊎，擸𠊎講𠊎。你拜託𠊎會驚你去講了，會驚你去擸哦。啊？裝扮來殺，你殺𠊎幾百年。你啊，你頭幫甲人食工啊，啊？講啊頭家，安到啊，肥啊。你就做麼个幾百，好得你哥做蠻多吧？係你哥無做蠻多，你做分个等級个人咯。哈？頭家無你做个人咯，你也要等你自己个人啊。你他講無就嘿嘿嘿嘿，嘿嘿嘿嘿个笑。佢還講愛个笑，麼儕愛你做冤枉？你講愛講个恁大个，講个多。多浪了𠊎了，嘿，你等下來啦。